ตุ๊ลุงก๋องแก้ว ธรรมละโต วัดหนองอาบจ๊าง ตำบลสันปง อำเภอแม่ริม จะได้ตรัสเตสนาธรรมในมหาปรินิพพานสูตร ผูกถ้วนเจ็ด ในลำดับต่อนี้ไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา อะยัสมันตัง อานันโต สิสิยะโข ปะนานันตา ตุมหากัง เอวะมัสสะ อะตีตาวะ ทุกขัง ปะวะจะนัง นัตถิโน สัทธาติ โสโตจะนัง ฟังรา โสโตจะนะ สัปปุริสะตังหลาย มวลหมู่ตี้มีศรัทธาปะสาทะอยู่ดาฟังยังสัทธรรมเตสนาดวงนี้แด่ อันมีมาแต่มหาปรินิพพานะ หามีปุปปาละสืบกั๋นมาบ่ได้ขาด จักได้เตสนาหากมีมา อะถะโข ภะคะวา ในกาละครั้งนั้นไส้ พระตถาคตะเจ้าได้เรียกร้องหายังพระอานันทะเข้ามาเฝ้า พระพุทธเจ้ากล่าวเจียรจาว่า ดูกราอานันทะ บางทีพวกต้านจักคืนว่า ปาปุญจนา คือว่าพระศาสนาอันมีตถาคตะล่วงลับไปแล้วเล่า อันนาของนี้ต้านตังหลายอย่าได้กึ๊ดอย่างนั้นเล่า ธรรมวินัยอันใดอันเฮาตถาคตะเตสนาแล้ว บัญญัติแล้วแต่เล่าแก่พวกต้านตังหลาย ธรรมและวินัยอันนั้นนาเป๋นศาสดาของต้านในกาละเวลาล่วงไปของเฮา ดูราอานันทะ บัดนี้พวกต้านตังหลายเรียกกั๋นว่าอาวุโส แต่แด่ในกาละแต่ได้มาในกาละเวลาล่วงของเฮาก็บ่เกยเรียกกล่าวสันนี้ แต่ไส้ควรเรียกร้องได้ต๋ามวัยยา ภิกขุในศาสนาแก่กว่าก็เปิงตี้จักเรียกว่าภันเต ต้านผู้เจริญนา หรือว่าอายัสมา ต้านผู้มีอายุดังนี้ไส้ ผู้อ่อนกว่าได้ว่า อาวุโส กันว่าพระพุทธเจ้าพุทโธล่วงไปได้ พระสังฆะได้จ๋ำนวนมา จ๋ำนงหมายจักผ่อนคลาย สิกขาบางอย่างได้ กันล่วงไปได้ สังฆะลงพรหมทัณฑ์แก่สันตะภิกขุว่าอั้น พระอานันทะกล่าวทูลพระพุทธเจ้านั้นว่า พรหมทัณฑ์อันนั้นเป๋นไฉน สมเด็จพระผู้ในตรัสไขกล่าวแก่สันนี้แต๊ ภิกขุเปิงกล่าวเจียรจา ต๋ามความผาถนา ภิกขุตังหลายอย่าได้กล่าวสั่งสอน อันว่าอั้นนา ลำดับนั้นพระสัตตาสมเด็จพระกวาก็ตรัสเรียกภิกขุตังหลาย มารับสั่งถวายว่า ดูราภิกขุตังหลาย อันว่าความสงสัยเคืองแค้นในพระพุทธา ในพระธรรม ในพระสังฆเจ้า ในมัคคะ คือว่าข้อปฏิบัตินั้น เฮาก็จักเปิงมีแก่ภิกขุรูปนึ่ง พวกต้านถามมา ป้อยดีหลี บ่ถ้ามีความร้อนใจ๋ในกาละปายหลังว่าอั้น พระตถาคตะเจ้าอยู่เฉพาะหน้าพวกเฮานี้เล่า เฮายังบ่อาจไต่ถามเฮาตถาคตะ เมื่อพระตถาคตะสัพตัสสะ ตรัสรู้เตสนา ดังนี้แล้วภิกขุเหล่านั้นก็ปากั๋นดักอยู่ครั้งตี้นึ่ง ตี้สอง ตี้สาม ตถาคตะตรัสอย่างนั้น พวกภิกขุตังหลายเล่า ก็ยังดักเงียบอยู่ ดูราภิกขุตังหลาย บางทีพวกต้านบ่ได้ถาม เพราะปรารภในพระตถาคตะ แต่ภิกษุผู้เป๋นสหายก็จึงบอกแก่ผู้เป๋นสหาย พระสัตถาสัพพัญญู ตรัสอย่างนี้แล้ว ภิกขุตังหลายก็ปากั๋นดักอยู่ ในคราวกาละครั้งนั้น ต้านอานันทะได้นมัสก๋านกราบไหว้พระบาทไท้โพธิญาณ ว่าข้าแด่พระสุบาลเป๋นเจ้า อัศจรรย์แต๊เล่า บ่เกยมีข้าพระองค์เสลียวใจ๋ และเลื่อมใสภิกขุสังฆะนักหนา ว่าความสงสัยเคียดแค้นนั้นนา ในพระพุทธพระธรรมพระสังฆะเจ้า ในมากนักนั้นแต๊เล่า แล้วข้อปฏิปทาบ่ได้มีแก่ภิกษุรูปใดรูปนึ่ง ดูกราอานันทะ ต้านว่านั้นเพราะความเลื่อมใสตถาคตะก็ยังฮู้ในข้อนี้ ว่าอันความสงสัยในพระพุทธเจ้า พระธรรม พระสังฆ์ ในมรรคอันนั้นแล้ว ปฏิปทาบ่ได้มีมาแก่ภิกขุสังฆะเจ้า 500 รูปแต๊ บ่เศร้าบ่เสดสะหลอ พร่ำก็ได้โสดา มีอันบ่ตกต่ำต๋าย เป๋นผู้เตี้ยงได้ไปนา อย่าสงสัย ลำดับนั้นนา พระตถาคตะเจ้าก็ตรัสสั่งสอนแต๊เล่าแก่ภิกขุตังหลายว่า หันทะทานิ ภิกขะเว อามันตะยามิ โว วะจะ ธัมมา สังขารา อัปปมาเทนะ สัมปมาเทถะ ดูราภิกขุตังหลาย บัดนี้เฮาขอเตือนต้านตังหลาย ว่าสังขารตังหลายตังปวงมีความเสื่อมไปเป๋นธรรมดา พวกต้านตังหลายยังความบ่ประมาทหื้อเถิงพร้อมแต๊หื้อได้ พระพุทธเจ้านี้ได้เป๋นนา ครั้งสุดท้ายของตถาคตะ ในลำดับถัดแต่นั้นมา พระสัมมาสัมพุทธเจ้าก็เข้าสู่ปฐมฌานะ ออกจากปฐมฌานแล้วเข้าสู่ทุติยฌาน ออกจากทุติยฌานแล้วก็เข้าสู่ตติยฌาน พระองค์ขานก็เข้าสู่จตุตถฌาน ออกจากจตุตถฌานนั้นแล้ว พระตนผันเผ้วก็เข้าสู่อากาสายตนะ ออกจากอากาสายตนะแล้ว ว่าอันพระองค์ก็เข้าสู่ตี้อันวิญญาณัญญายตนะแล้ว ก็ออกจากวิญญาณัญญายตนะบ่เศร้า พระผู้เป๋นเจ้าก็ทรงเข้าสู่อากิญจัญญายตนะแล้ว ก็ออกจากอากิญจัญญายตนะแต๊ไส้ ก็ทรงเข้าสู่ได้เนวสัญญา แล้วก็ออกจากเนวสัญญายตนะสมาบัติแล้ว พระตนแก้วตถาคตะก็เข้าสัญญาเวทนิยนิโรธ ในกาละครั้งนั้นนา บ่ฮู้ติอานันทะ ต้านพระอานนท์ก็ได้ถามต้านพระอนุรุทธะบ่เศร้า ว่าพระพุทธเจ้าเสด็จนิพพานแล้วเล่าจาใดหา ต้านอนุรุทธะกล่าวเจียรจาว่าพระพุทธาตนผันเผ้า ก่ำลังเข้าสัญญาเวทนิยตะนิโรธายังอยู่ กาละนั้นพระพุทธเจ้าก่ำลังเข้าสู่ลำดับมา คือออกจากสัญญาเวทนิยนิโรธแล้วมาตะลงเข้าเนวสัญญานาสัญญายตนะ ออกจากเนวสัญญาสมาบัติแล้วพระตนแก้ว เข้ามาอากิญจัญญายตนะแล้ว ออกจากอากิญจัญญายตนะมาทะลงเข้าอากาสานัญจายตนะสมบัติแล้ว ก็กลับมาเข้าจตุตถฌานะ ข เข้าตติยฌานา ออกจากตติยฌานมาทะลงเข้าทุติยฌานว่าอั้น ออกจากทุติยฌานแล้วมาเข้าปฐมฌานา แต๊แด่แล้วก็ปิ๊กคืนมาเข้ายังทุติยฌานแลนา ออกจากทุติยฌานแล้วนา มาเข้าตติยฌานแล้ว พระองค์ก็มาเข้าจตุตถฌานแล้วแม่นนา มันพระตถาคตะเจ้านั้นก็ปรินิพพานในกาลกิจารณาองค์จตุตถฌานนั้นดีหลี ปรินิพพา พุทเธ ภะคะวันติ เมื่อพระสัมมาสัมพุทธเจ้าเสด็จเข้าสู่ปรินิพพานในก๋านเสด็จของพระสัตถา ก็มีบังเกิดนักนา เกิดก้องเป๋นตี้ว่าฟ้าหลวนร้อง แผ่นดินเฟียนไหวหวั่นนองบ่ขาดคา ก้องกองหาปิมปาดบันลือ เสียงอื้อนั้นทั่วห้อง ฟ้าหลวนร้องคืนคานเป๋นมหาปัง เมื่อพระพุทธเจ้าได้เข้าสู่นิพพาน มหาพรหมได้กล่าวเป๋นคาถาว่า สัพเพ วา นิกขิปิสสันติ ดังนี้เป๋นต้น ความว่าสัตว์ตังหลายตังมวลยังต้องละตี้ร่างก๋ายไว้ในโลกา แต่ว่าพระสัตถาผู้เป๋นศาสดา หาปุคคละผู้ใดเปรียบเทียมบ่ได้ ในโลกนี้แต๊ไส้ เป๋นพระสัมมาก็เสด็จปรินิพพานาดังอั้นนา อย่างท้าวสักกะได้ตรัสกล่าวจี้เป๋นคาถาว่า อนิจจา วัตตะ สังขารา สังขารตังหลายนี้นา บ่มั่นบ่เตี้ยง โลกความเงื่องวำวาย เกิดขึ้นแล้วก็ดับไป บ่เสสา ก๋านเข้าไประงับสังขารนี้ไส้ เป๋นสุดแต๊ได้ดีหลี ส่วนพระอนุรุทธะก็กล่าวคาถาคำมีว่า นาหุ อัสสะสา ปัสสะโส ความว่าพระพุทธเจ้าเป๋นเจ้า ลมอัสสาสะปัสสาสะนั้นเล่า ของพระพุทธเจ้าตั้งมั่นบ่หวั่นไหวไปมา กระทำพระหฤทัยปรารภสันติได้แล้ว มีจิตใจ๋ผ่องแผ้วบ่หดหู่ดังมีมา มีพระขันติอดกลั้นนักหนา ความป๊นแห่งจิตนั้นนา ได้มีแล้วว่าอั้นนา เหนือดวงประทีปอันดับไปดังอั้นดีหลี ฝ่ายพระอานันทะกล่าวเป๋นคาถาว่า ตะตา หาสียัง สิงหา พิงสนะกัง ดังนี้แต๊แด่ พระสัมมาสัมพุทธเจ้าประเสริฐแต๊เล่ากว่าสิ่งตังหลาย ก็เสด็จนิพพานไปแล้วว่าอั้น จึงบังเกิดอัศจรรย์ เหตุนั้นเปิงกั๋วขนหัวปองยาวเยียก ปอจักกิ้งเกียกไปมา อันว่าพระสัมมาสัมพุทธเจ้าเสด็จปรินิพพานแต๊เล่าบ่ไกลกา บรรดาภิกขุตังหลายนั้นนา ตี้ยังบ่ได้ปราศจากราคะกิเลสายังอยู่ ภิกขุหมู่นั้นบางพวกก็ยกแขนตังสองร้องไห้ กิ้งเกียกได้ไปมาเหมือนบ่มีแข้งขาขาดแล้ว เหตุว่าพระต๋นเกี้ยวเสด็จปรินิพพานา ลำพังกล่าวเจียรจาว่าพระพุทธาเสด็จลีลานิพพานเดียวไส้ ส่วนภิกขุผู้ใดปราศจากราคะ มีสติสัมปชัญญะอดกลั้นโดยธรรมสังเวชนั้นว่า อนิจจา วัตตะ สังขารา สังขารตังหลายบ่มั่นบ่เตี้ยง โลบิดเบี่ยงไปมา อะถะโข อายัสมา อนุรุทโธ ภิกขุ อามันเตสี ในกาละครั้งนั้น ต้านพระอนุรุทธะเถรเจ้า ก็กล่าวตักเตือนภิกขุตังหลายนั้นเล่าว่า อะลัง อาวุโส อย่าเลย อาวุโส ต้านตังหลาย มาโสจาติ มาปริเวทนา วิตกะ พวกต้านตังหลาย อย่าได้ไปเศร้าโศกวิปโยคอย่างใดนา อันพระสัตถาได้กล่าวไว้ก่อนแล้วนา ก๋านตี้ได้จากไปพลัดพรากจากของรักของชอบใจ๋ตังหลาย มวลหมู่มันก็มีอยู่ เฮาจักได้ของรักของชอบใจ๋นี้อยู่แต่ตี้ใดมา สิ่งตังหลายนั้นนาในโลก อันเป๋นปัจจัยแต่งแล้วย่อมแตกดับเป๋นธรรมดา ก๋านตี้จักปรารถนาว่าขอไหว้วอนสาว่าขออย่าทำลาย นาดังอั้นบ่เป๋นตานะ สิ่งนั้นจักมีมา พวกเทวดาปากั๋นมายกโทษาโต้ษใส่พระอานนทะก็หื้อ พระอนุรุทธะซักไซ้ อันว่าพวกเทวดานั้นเป๋นจาใดจา กระตำในใจ๋เป๋นจาใดแต๊นา ต้านพระอนุรุทธะกล่าวว่า แก่อานันทะ มีอยู่เทวดาบางพวกบางหมู่สำคัญอากาศว่าเป๋นแผ่นดินนา บางพวกก็สำคัญนักหนาว่าแผ่นดินนาเป๋นแผ่นดินแต๊ไส้ บางพวกก็ฮ้องร่ำไห้ครวญคราง ยกแขนตังสองต่างใส่เกล้า กิ้งเกือกไปมาเหมือนบ่มีแข้งขา รำพันจะใจ๋ว่าพระสัตถาหน่อไท้นิพพานเร็วปัน พระตถาคตะผู้มีจักขุเล็งหันก็มานิพพานไปปันว่าอั้นนา บางพวกนั้นนา ปราศจากราคะ มีสติสัมปชัญญะ อดกลั้นอยู่ได้ด้วยธรรมสังเวชแต๊ไส้ ตุเฮามา อันว่าสังขาราบ่เตี้ยงมั่นนา เหตุฉะนั้นหมู่สัตว์จักเปิงได้สังขารนี้นา แต่ตางใด ตะโต ปะรัง ไปหน้า แต่นั้นต้านอนุรุทธะตานะ พระอานันทะยังกาละอาโน กาละเวลาหรือล่วงไปตลอดร้อยทียังเหลือ หาหุบอยู่ต้านพระอนุรุทธะเจ้าก็มาผู้จะไขว่า ดูราอานันทะ ต้านจุ่งไปในเมืองกุสินารา บอกแก่เจ้ามัลลกษัตรา ว่าพระพุทธาถาเสด็จนิพพานา ว่าอั้น ขอเจ้ามัลละนั้นทราบแจ้งในยา ต้านพระอานันทาก็มา ของยังพาเสด็จนานันทวากาสา ถือเอายังบาตรและจีวรไปสู่เมืองกุสินาราโดยตนองค์เดียวแต๊ไส้ เตนะโข ปะนะ สะมะเย ในกาละครั้งนั้นเจ้ามัลละก็ประชุมจุมนุมมา กั๋นตี้นั้นสัณฐานคารวะโดยเรื่องปรินิพพานแต๊ไจ้ พระอานันทะก็เข้าไปใก้ตี้เจ้ามัลละได้ประชุมจุมนุมนา พระอานันทะก็กล่าวเจียรจาว่า ดูกรา อาสิทาพะตังหลาย บัดนี้พระมุนีนาสัมมาสัมพุทธเจ้าก็เสด็จเข้าสู่นิพพานไปในร้อยทีใก้ลง ขอต้านตังหลายมุ่งไปปานะ ปัณณะบัลลา ตี้มาผาสุม บรรดาตี้มาผาสุมกั๋นตี้นึ่ง มีกษัตรา มีโอรสสุนิสา และปะจาปฏิมวลหมู่ได้ฮู้ตุ๊กผู้ต่างกำโศกา ว่าพระสัตถาคตเจ้าเสด็จนิพพานไว้แต่เล่า ฮ้องไห้โศกา สายสาภาเกศา ยอหัตถา คู่ข้าเครือ ควรกิ้งเกียกก็ยาวเหยียกโลมา พระสัตถาเสด็จนิพพานาเวยแต่ใส พระองค์มีจักษุได้ในโลกาอานันตละฐานเสียแต่นา ฮ้องร่ำไห้ลำดับนั้น เจ้ามัลลกษัตราก็สั่งหื้อโคนะ เตรียมว่าสัปปริวารา มีบุปผาดวงดอกไม้ของหอมตี้ใจ๊ใส่มาลัยของคอไปแหนแห่ปัณณาตี้มีแต่ในเมือง ในตี้ฝูวะในเป๋นเจ้า หื้อรีบต้องเต้าเร็วลา พับผ้า 500 ผู้เป๋นตะลาเสด็จลีลา สารวันอันเป๋นตี้ประพาสตี้พระตถาคตหากนิพพาน พวกมัลลกษัตริย์ตังหลายก็เสด็จย้าย เข้าไปสู่เถิงตี้ประทับอยู่แล้ว ก็สักการะปู๋จาโดยบุปผามาลาหลายเยี่ยง อันเป๋นเครื่องสักการะปู๋จา จวนจันทาหอมหื่นวอ ปีติตื่นฟ้อนรำถวายก้องกองหลาย เห็นแห่ตกงอแต่แดงมนตบมาประดับประดา จ้วยกั๋นสุกต้านสุกตนนะ ตี้ประดับตนสรีระของพระบาทสำเร็จแล้ว หากมวลละมวลเล่าจักทรงสมเปิงควรถวายพระเพลิง พระสัมมาสัมพุทธเจ้าในวันค่ำ หาในวันนี้ค่ำเสียแล้วเล่า วันพูกนี้ก็ดีนา แล้วก็ถวายสักการะปู๋จา โดยมาลาดวงดอกไม้นบน้อมไหว้สรีระขององค์พระพุทธาแล้ว ขับร้องประโคมดนตรีผาดเพลี เพดานดีตกแต่งมนโทแห่งตี้ไหว้สรีระ วันตี้ 1 ตี้ 2 ตี้ 3 4 5 6 ล่วงเข้ามา กั๋นเถิงวันตี้ 7 นั้นหาเล่า เฮาก็มาสักการะปู๋จาดังกล่าวมาแต่ไสแล้ว ก็อาราธนาสรีระ พระบาทไท้ประตานไปตาง ตี้ตักขิณาแห่งนคราในไปนอกพระนคร แต่หากฝ่ายใต้ต๋ามตี้ได้หมายไว้บ่ไกลกา และนา เตนะ โข ปะนะ สะมะเยนะ ทะ มัลละปาโมกขา ในกาละนั้น มัลละปาโมกข์แปดองค์ก็ปากั๋นสะสงเกศเกล้า นุ่งผ้าใหม่แต่เล่าว่าเฮาจักยกสรีระพระพุทธเจ้า แต่ก็บ่อาจยกขึ้นแต่เล่าดังใจ๋วาง จึงเข้าไปยังทูลถาม พระอนุรุทธะเจ้าว่า เหตุใดเล่าพวกข้าพเจ้าแปดองค์นา จักยกเอาสรีระของพระสัตถาเจ้า ยังยกบ่ขึ้นแต่เล่า เป๋นเหตุใดจา ดูกราต้าน วาสิปทา อันว่าความผาสงฆ์ของต้านตังหลายนั้นนา กับของเตวดาบ่ถูกต้องกั๋นว่าอั้น พระเจ้ามัลลกษัตริย์นั้นจึงถามกำดีว่า ข้าแด่ต้านผู้เจริญดีหลี ว่าความประสงค์ของเตวดาอย่างใดไปแจ้ง ขอต้านแสดงเตสนามา ต้านพระอนุรุทธะจึงกล่าวเจียรจาว่า ดูรา เส สีพละตังหลาย ความประสงค์ของพวกต้านนั้นนา จักสักการะคบปู๋จาพระสรีระของพระตถาคตเจ้า ขับมาลองประคมแล้วเล่า จะเดินเจริญไปตางติสาหนใต้นั้นบ่เศร้า แห่งนคราแล้วเจิญไป ไปนอกนครา ผายพระเภิงว่าอั้น ส่วนเตวดานั้นว่าเฮาสักการะปู๋จายังพระศิลาของตถาคตเจ้า ฟ้อนรำมาขับร้องแต่เล่า ผายดอกไม้ปู๋จายังมาลาดอกทิพย์ว่าอั้น จักราธนาตถาคตนั้นไปสู่ตี้อุตระแห่งนครากุสินาราแม่นมั่นแล้ว ถวายยังพระเภิง ตี้นั้น อาพันธนะกูดีแต๊ไส้ ฝ่ายพวกมัลละจึงได้เจียรจาว่า ข้าแด่ต้านผู้เจริญ ขอหื้อเป๋นไปต๋ามพวกเตวดาเต๊อะเจ้า แล้วก็เข้าไปนมัสก๋านในกาละนั้นนา เมืองกุสินารา อันดาสดาเต๋มไปโดยดอกไม้บุปผาและดอกมณฑา อาภาน้ำเปียงหัวเข่าเต๋มไปแต่เล่า ทั่วตี้ตังมวล ในกาละครั้งนั้นเตวดา และหมู่มัลละเจ้าต่างก็นบน้อมเกล้ากราบวันตา ปู๋จาสรีระของพระองค์ตถาคตะ ผายบุปผามาลาดวงดอกเข้าตอก ผายปู๋จา เตวดาหมู่มัลละตังหลายต่างก็พาของพนมอัญชุลีสมเด็จนาของทิพย์เทพปู๋จาได้อาราธนา ยังพระสรีระไปสู่อุดรแห่งพระนครกุสินาราแม่นมั่น อาราธนาสรีระนั้นไปต๋ามก๋างนครา แล้วก็ออกไปตางทิศบูรพา แล้วก็วางพระสรีระของตถาคตเจ้า ณ มณโฑลพันธนะเจดีย์นั้นเล่า ของหมู่เจ้ามัลละต้านนาโหบูรพา แล้วไส้กาละใดเจ้ามัลละกษัตรา ก็ตรัสถามพระอานันทะว่า ข้าแด่ต้านพระอานนท์ จักหื้อผู้ข้าตังหลายปฏิบัติสรีระตนนะ ขององค์พระสัมมาสัมพุทธเจ้า ต้านพระอานนท์ก็ได้เล่าเจียรจาว่า ดูกรา กษัตริย์ตังหลาย ต้านเปิงกระตำปฏิบัติพระสรีระของพระสัตถาตถาคตเจ้า เหมือนตี้เจ้าปฏิบัติมาแห่งพญาจักรวรรดิราชแต๊นักหนา ข้าแด่ต้านอานันทะก็เข้าปฏิบัติในสรีระของเจ้าจักรวรรดิราชนั้นจะได้จา ดูกราต้านตังหลาย เขาห่อสรีระพระเจ้าจักรวรรดิราชด้วยผ้าไหมและทับสายอันสำลี ห่อด้วยผ้าไหมดีหลี แล้วห่อสรีระด้วยผ้า 500 กู้แล้ว เจิญพระสรีระลงสู่ในลังเหล็กใหญ่บ่ไข่กา ครอบด้วยฝาเหล็กอันหนาแน่นหนา แล้วก็กระตำมาจิตกาลทานด้วยไม้หอมอันถวายเป๋นพระเพลิงนั้นยังสรีระของจักรวรรดิราชา แล้วก็สร้างสถูปของพระเจ้าจักรวรรดิราชาไว้สี่แพร่ง เขาตกแต่งงามดี มีด้วยประก๋านสันใด ก็เปิงปฏิบัติไปของพระตถาคตเจ้าดังอั้นแล้ว ก็สร้างสถูปของพระสัตถาสัมมาสัพพัญญูนั้นไว้สี่แจ่ง ฟอเปียสักการะปู๋จาโดยบุปผามาลาดวงดอก ข้าวตอกลำเตียน ปู๋จาสถูปแล้วเวียนนาแต่ดีหลี ก็จักเป๋นประโยชนะแต๊แก่คนและเตวดาในนานามาไปนาแต๊ดีหลี ในกาละนั้นพวกเจ้ามัลละก็มาสั่งยัง บุรุษผู้ดีต้านตังหลาย จึงเลียกามสำลีไว้แล้ว ก็จัดแจ๋งบอกแค้วรีบเร็วลา มาห่อด้วยผ้าไหมยังสรีระ อันตับด้วยสำลีอันหนา ซ้ำห่อด้วยผ้าอันใหม่แถมนา 500 กู้ และอาราธนาพระสรีระลงสู่รางเหล็กใหญ่อันเต็มไปโดยน้ำมันมี พร้อมโดยฝาเหล็กดีหลี ยกขึ้นสู่จิตกาธาน ก็มีด้วยประก๋านดังกล่าวมาแล้ว เตนะ โข ปะนะ สะมะเย อายัสมา มหากัสสะโป ในกาละนั้นนา พระมหากัสสปะเถรเจ้า พร้อมโดยภิกขุเจ้าตังหลาย 500 ต๋นนะ ก่ำลังเดินตางมาจากเมืองปาวา ว่าต้านพระมหากัสสปะเถรเจ้าแวะเข้าไปยังเก๊าไม้ต้นนึ่งแต่เล่า เปื้อพักผ่อนกายา ขณะนั้นยังมีพาณิชย์นา อาจีวกาผู้นึ่งนั้นนา ก๋ำเอายังดอกมณฑป มาจากเมืองกุสินารา เตียวตางมาจักไปยังเมืองปาวา ต้านพระมหากัสสปะได้หันอาจีวกะเตียวมาบ่ไก๋ จึงถามอาจีวกนั้นไส้ว่า ดูราต้านยังฮู้ข่าวพระสัตถาของเฮานา ว่าอั้น อาจีวกผู้นั้นว่า ฮู้ข่าวดีว่าพระมุนี สัมมาสัมพุทธเจ้าเสด็จปรินิพพานเสียแล้วเล่า ล่วงแล้ว 7 วันนา อันว่าดอกนี้มณฑานี้นา เอาจากตี้พระตถาเล็งลาดต๋ามในนาจุกำ เฮาถือมาดอกนึ่งนั้น ดังตี้หันมานี้แล ตัทธา เย เต ภิกขุ อาจีตาราคา บรรดาภิกขุตังหลายเหล่านั้นนา อันยังบ่ปราศจากราคะ ภิกขุเหล่านั้นก็ยกมือยกแขนนะ กำมากวนกิ้งเกียกไปมา ดุจจะดังบ่มีแข้งมีขา ก็มาร่ำพรรณนาต่างๆ ว่าพระตถาคตะเจ้านิพพานแล้ว แต่เล่าพระตถาคตะเจ้านิพพานา พระองค์ผู้มีจักขุต๋าในโลกลานิพพานแล้วเจ้าข้า ส่วนภิกขุรูปใด อันปราศจากราคะแล้ว ภิกขุเหล่านั้นมีสติสัมปชัญญะ อดกลั้นโดยธรรมสังเวชว่าเหตุสังขารตังหลาย บ่มั่นบ่เตี้ยง สัตว์ตังหลาย อันจักได้สังขารแต่ตี้ใดจา ในกาละเวลานั้น สุภัททะผู้บัวนาแก่นักหนา นั่งอยู่ในจาฐานะตี้นั้นนา สุภัททะบุตรนาปัณฑภาสิทธิ์ จึงได้กล่าวแก่ภิกขุตังหลายว่า อะลัง อาวุโส อย่าเลยต้านตังหลาย มาโสโจจาจิตนาปาริเวตินา พวกต้านตังหลายอย่าได้ไปเศร้าโศกเสียใสร่ำไห้ว่า สุมุตตา พวกเฮาป๊นดีแล้ว โดยว่าพระโคดมนั้นนาเบียดเบียนเฮานา สิ่งนี้ควรแก่ต้านดีหลี สิ่งนี้บ่ควรดีแก่ต้าน บัดนี้ก็ จะไปเล่าไปผาถนาอันใด กระตำสิ่งนั้นได้ บ่ บ่ผาถนาแต๊ไส้ ก็ควรกระตำได้ ในกาละนั้นต้านมหากัสสปะได้ฟัง ตักเตื๋อนภิกขุตังหลายมวลหมู่ว่า อย่าเลยนา ต้านอย่าได้ไปเศร้าโศกโศการ่ำไรไปมาจะใจ๋ ต้านพระพุทธเจ้ากล่าวไว้ว่า ก๋านปัดพรากจากไปตี้ของฮักของชอบใจ๋นานาต่างๆ ต้องมี เฮาฮักเปิงได้ของตี้ฮักตี้ชอบใจ๋ดีหลี ในกาละตี้ไหนมีหาบ่ได้ สิ่งใดเกิดขึ้นแล้วใจ๊ อันนาปัจจัยตกแต่งมีมา ย่อมแตกดับแต๊นา เป๋นธรรมดาดังนี้ไส้ ในกาละสมัยนั้นได้เวลามัลละปาโมกข์สี่องค์ เป๋นตะลาสะส่งเกศาเกศเกล้า นุ่งผ้าผืนใหม่บ่เศร้า ตั้งใจ๋เอาไฟไปหื้อติดตี้ติตะกา ฐานของพระผู้บานสัมมาสัมพุทธเจ้า ไฟนั้นเล่าบ่อาจติดได้แต๊ดีหลี เจ้ามัลละกษัตริย์ จึงทูลถามต้านอนุรุทธะว่า พวกมัลละสี่ผู้จักเอาไฟสู่จิตกาธานะ เป๋นเหตุก๋ารณ์ไฟได้บ่ไหม้ ขอต้านได้ไขจา ต้านมหาอนุรุทธะเจ้าจึงบอกเล่ากำมาว่า ดูกรา สิทธัตถะตังหลาย ว่าความประสงค์ของหมู่เตวดากับความประสงค์ของมัลละบ่ตรงกั๋นแม่นมั่น ข้าแด่ต้านผู้เจริญนะ ความประสงค์ของเตวดานั้นเป๋นอย่างใดจา ดูกรา ต้าน อันว่าความประสงค์ของเตวดาว่า ต้านพระมหากัสสปะพร้อมกับโดยภิกขุหมู่ใหญ่จะเดินไต่ตางมา จากเมืองปาลาจักมาหากุสินารา อันว่าไฟนั้นเล่าบ่ติดจิตกาธาน จ๋นกว่าต้านมหากัสสปะและปริวารนะ มาถวายบังคมพระบาทตังสองของพระสัพพัญญูเจ้าด้วยมือของตนว่าอั้น กาละนั้นหมู่มัลลา ว่าข้าแด่ต้านผู้เจริญ ขอหื้อเป๋นไปต๋ามความประสงค์ของเตวดาเต๊อะเจ้า อะถะโข ในกาละครั้งนั้น พระมหากัสสปะเถรเจ้า ก็เข้าไปสู่มหากุฏาภัททเจดีย์ดวงของพวกเจ้ามัลละดีหลี ก็เข้าไปเถิงจิตกาธานะ พระสัมมาสัมพุทธเจ้าก็กระตำจีวระเสลี่ยงบ่าข้างนึ่ง ก็ผนมอัญจุลีกระตำประทักษิณสามรอบ ไหว้นบน้อมวันตา เปิงยังตางพระบาทถวายอภิวาทพระบาทสองลา ส่วนภิกขุ 500 ต๋นนั้นนา ก็กระตำผ้าเสลี่ยงบ่าข้างนึ่ง แต่ใส่ผนมนอบไหว้อัญจุลีหว่านไหว้ กระตำประทักขิณาถวายบังคมพระบาทตังสอง แล้วแต่ว่าพระมหากัสสปะนั้นนากับภิกขุหมู่มวลมีบังคมแล้วดีหลี พระจิตตกาธานของพระสัมมาสัมพุทธเจ้า ก็ลุกแต่เล้าหอแห่งนา เมื่อพระสรีระของพระสัตถาถูกเพลิงนาไหม้อยู่ พระอวัยวะหมู่ส่วนใด คือว่าสรีระ พระ และพระมังสะ และพระนหารู และพระลาสิกา เต้าถ่านแล ขะเมาแห่งพระอวัยวะส่วนนั้นบ่มีนา เหลือแต่พระสรีระแต๊นา ส่วนเดียวนาเต้าอั้น เหมือนนาเนื้อใสและน้ำมันถูกไฟนั้นเต้าแล ขะเมาบ่มีนา ส่วนสรีระของพระตถาก็สันนั้นว่าอั้น ส่วนผ้า 500 กู้นั้นไฟไหม้เปียงแต่สองผืนเดียวดาย คือว่าผืนข้างในตี้สุดนากับผืนไปนอกแต๊บ่สังกา เมื่อพระสรีระของพระตถาคตเจ้าไฟได้ไหม้แต๊ดังเก่ามีมา ยังมีต้อน้ำมาไหลมาจากอากาศ เวลาดับพระจิตตกถานาขององค์สัมมาสัตถาเจ้า น้ำได้ฟุ้งขึ้นมาแต๊เล่าจากไม้สาละ ดับยังพระจิตตกถานของพระผู้บาน ส่วนเจ้ามัลลกษัตริย์เจ้าก็มา ดับพระจิตตกถานเจ้าโดยน้ำอบน้ำหอมในกาละนั้น พวกเจ้ามัลละก็ได้กระตำกาละยังสติปัฏฐานในสัตถคารแวดล้อมไว้ได้ โดยประก๋าคารพครบยำปู๋จาพระสรีระของพระสัตถาเจ้า 7 วันล่วงเข้าหากมีมาแต๊แจ๊แลนา อโสสิโขราจา มาคันโท อาจาตาสะ อาจาตาสะตู แลนา พระเจ้าเมืองแผ่นดินแห่งมคธะ พระนามว่าอาชาตศัตรู เวเทหิปุตตะ ได้ฮับข่าวสารก๋านปรินิพพานแห่งพระตถาคตเจ้า ณ ตี้เมืองกุสินาราแล้ว ก็ส่งตูสาไปเถิงเจ้ามัลละว่า พระสัตถาเจ้านิพพานนั้นเล่า เฮาขอส่วนแบ่งสรีระของพระกวาเป๋นเจ้าจักกระตำมาสาถูปแต๊เล่า เปื้อกาละปู๋จาพวกกษัตราวิสวีเมืองเวสาลี กษัตรากายะเมืองกาบิลพัสนา พวกกษัตราทุสวีเมืองมัลละ กัปปะ พวกกษัตราโกริยะเมืองรามคาร พระพราหมณ์ผู้ครองเมืองเว หาลีปะทานะ พวกกษัตรามัลละเมืองปาวา ต่างก็ได้ฮับข่าวสารนะ ก๋านปรินิพพานของพระพุทธเจ้า ขณะเมืองกุสินารานั้นเล่า ต่างเมืองก็ส่งทูตาหื้อไปนิมันตนายังสรีระของพระตถาคตเจ้า เฮาก็เป๋นกษัตราเจ้า พระพุทธเจ้าก็เป๋นกษัตรา บางพวกก็ว่าพระสัตถาเป๋นญาติกา ดังนี้ไส้ เฮาก็เป๋นพราหมณ์ ควรได้ส่วนสรีระของพระสัตถาคตเจ้า เปื้อกระตำสาถูปไว้เฝ้าสักการะปู๋จาพวกต้านตังหลายนี้นา ก็ควรได้ส่วนแบ่งหื้อได้เปื้อหาปอสาถูปไว้บ่ไกลกา พวกเจ้ามัลละกษัตรา ได้บอกแก่ทูตาว่า พระสัตถาเสด็จนิพพานาในเขตของเฮาแต๊ไส้ พวกเฮาควรได้ เฮาจักบ่หื้อใผได้ยังส่วนสรีระ เพราะว่ากษัตราเสด็จมานิพพานตี้นี่ เฮากล่าวจี้หื้อต้านฟังมาแลนา เอวังวุเตโท โน พราหมโณ เมื่อหมู่เจ้ามัลละกษัตราตรัสดังนั้นแล้ว โตนะพราหมณ์จึงกล่าวกำงามองอาจแก่อามาตย์ตังหลาย ตูตาว่า ดูกราต้านผู้เจริญตังหลาย ขอต้านจุ่งฟังกำของข้าพระเจ้าก่อน พระสัตถาเจ้าห่อนมีมา มีพระขันติอดทนสรรเสริญขันติก๋านประหัตประหารเข็ญฆ่า เพราะส่วนสรีระนั้นบ่นา จักมีมาจะแลนา อันว่าพระกษัตริย์ผู้เป๋นอุดมปุคคละ อันว่าขันติแม่นมั่นเต้าต้านตังหลาย นั้นควรนาพร้อมเปียงกั๋นยินยอม แบ่งพระสรีระนั้นแก่กษัตริย์แปดก๋อง เปื้อจักได้สลองทั่วทีปทุกแห่ง เฮามาแบ่งส่วนสรีระ พวกหมู่กะนานาสุสาก็มาเจียรจ๋า ต้านกล่าวว่า ขอต้านพราหมณ์จุ่งได้แบ่งสรีระของพระตถาเต้ากั๋นแต๊แด่ หื้อได้จุเมืองแต๊ บ่หื้อเสสา เมื่อนั้นนาโตสนะพราหมณ์ก็มา แบ่งสรีระของพระสัตถาเป๋นแปดส่วนเต้ากั๋น บ่นักบ่น้อยส่วนใด โตสนะพราหมณ์ก็มาปราศรัยว่า ดูราต้านตังหลาย ขอพวกต้านจุ่งหื้อ หาพันนานะอันตองอันนั้นแก่ข้า แก่ข้าเจ้าจักได้กระตำสาธุไว้แล้วเล่า กระตำสักการะปู๋จา เมื่อนั้นนากานะตุสาก็ได้หื้อ ทันนาตองพระสรีระแก่โตนะพราหมณ์แล้วว่าอั้นเต๊อะ ต่อมาฝ่ายพวกเจ้าโมริยะนั้นเล่าก็ส่งตุสาเข้ามา เมียงอาปิลิลิก็สังกาได้ข่าวว่าพระกษัตริย์เสด็จนิพพานาตี้นี้ กุสินาราตี้นี้ ขอส่วนสรีระ อันว่าพระสัตถาก็เป๋นหากษัตริย์ตรา เฮาก็เป๋นกษัตริย์นา เฮาก็ควรได้สรีระของพระหน่อไท้โพธิญาณ จักได้กระตำสันสถูปไว้เป๋นตี้ไหว้สักการะปู๋จา ฝ่ายมัลลกษัตริย์ ก็ได้ไขกิริยาว่าส่วนสรีระของพระตถาคตะเจ้าเสี้ยงเสียแล้วเล่า บ่เสสา เหลือแต่อังคารว่าอั้น พวกตุสานุทูตนั้นได้แต่พระอังคารไปโดยใจ๋ใสบ่เศร้า ก็นำเอาพระอังคารนั้นเล่าไปก่อสถูปเจดีย์ ก็มีแลนา ตะโตปะลัง ถัดไปนา พระเจ้าแผ่นดินตังหลายก็น้อมนำนาภาคกาไปตางตี้อยู่ไก๋และอยู่ไกล ก็ปากั๋นได้ปิ๊กปอกขึ้นไป สร้างยังสถูปสรีระของพระตถาคตะเจ้า ปาหื้อคนตังหลายได้น้อมเกล้ากราบปู๋จา มีพระเจ้าแผ่นดินนคราราช ทรงพระนามหากอาจาติศัตรู และพระเจ้าเวสาลี เมืองเวสาลี และพวกกษัตริย์สากยะได้เมืองกาปาลิ เมืองกบิลวัตถุ ก็นำมากษัตริย์ ถูลีนาเมืองอัลลกัปปะ และกษัตริย์โกริยะเมืองรามคาม พราหมณ์มานาจารย์เมืองเวสาลีปัตตะ และพวกกษัตริย์เมืองปาวา และพวกเจ้ามัลละเมืองกุสินารา ต่างก็ได้สักการะปู๋จาสร้างสถูปไว้แต๊นาในนคราของตนว่าอั้น ส่วนว่าโตสนะพราหมณ์ ก็กระตำสถูปไว้ปู๋จาสลองสุมาปะแต๊บ่เสสา กษัตริย์โมริยะ ณ เมือง ปิภีลีวันก็ได้กระตำเหมือนกั๋น สถูปพระอังคารไว้ในพระนครของต๋นบ่ขาด เป๋นสรีระธาตุอังคารัง ในผาสถูป อายังปัณณสรีระธาตุแปดแห่ง หากมีมานับเป๋นสองแห่งแต๊แลนา คือสถูปปันตะปนาตี้โตธนพราหมณ์ได้สร้างรวมเป๋น 10 แห่งบ่ได้ขาด คือสถูปพระอังคารอันโต นพราหมณ์มาสร้างไว้แต๊ดีหลี อัฏฐปาโทนัง จักขุโต สรีรัง อันว่าสรีระของพระพุทธเจ้าผู้มีจักขุมีผญา และมีประมาณแปดฐานะ ส่วนว่าเจ็ดฐานะเป๋นปู๋จาตั้งในจุมปูทีป ส่วนพระสรีระ ฐานะหนึ่งนั้นของพระพุทธาเป๋นสรีระตี้ประเสริฐนา สูสูตรพวกนาคราชปู๋จาในรามราคามปาธาตุองค์นึ่ง เตวดาในตะไลตี้ปู๋จา และส่วนนา อีกองค์นึ่งนั้นนา ปู๋จากั๋นอยู่ในกันทะปุรี แถมองค์นึ่งนั้นดีหลี ปู๋จายังมีบ่ขาดในแคว้นเจ้ากาลิงกราชมีมา แถมองค์นึ่งนั้นนา พระอาญานาคาปู๋จากั๋นอยู่ โดยเตจะตุภาวะของพระพุทธเจ้า หาแผ่นดินนี้นา คือตรงได้นาดังเกี่ยว โดยนับมาฟงผู้สละแล้ว พระสรีระธาตุของพระตถาคตะเจ้านี้ ผู้มีจักขุดีแล้ว ควรสักการะปู๋จา พระองค์เป๋นจอมเตศแล้ว เป๋นจอมนาคแล้ว จอมนาคราชควรปู๋จา อันเป๋นจอมมนุษย์สาประเสริฐแต๊แด่ ควรแล้วแต่ปู๋จา ขอต้านตังหลายจุ่งนมัสการไหว้สายังสรีระพระธาตุ พระพุทธเจ้านั้นหากยากแต๊ไส้ จักมี 100 แห่งหากับเป๋นตะลา ส่วนพระทันตา 40 องค์บริปุณณา พระเกศา พระโลมามวลมาก เตวดาหากนำไปองค์ไหนและองค์ว่าอันใด นำมาต่อกั๋นไปเป๋นคันจักรวาลก็มีโดยประก๋านดังกล่าวมานี้แล มหาปรินิพพานสุตตัง นิฏฐิตัง ขีญากล่าวยังมหาปรินิพพานสูตร ผูกถ้วนสุดท้ายก็บังคมสมเร็จเสด็จ